나이 먹는 것이 두려운 마음아 너무 두렵고 너를 보면 아파서 인정할 수 없었어 인정 안 해줘서 미안해 나이 먹는 게 두렵다는 네가 그 마음이 너무 수치스럽고 정말 너를 인정하면 나이를 확 먹어서 할머니 될까 봐 할아버지 될까 봐 두려웠거든 나이를 먹는 것이 두려운 마음아 이제부터 너 거부하지 않을게 받아들일게 누구나 나이를 먹는 건 두려운 거니까 당연한 두려움을 두려워하면 안 된다고 수치 주고 거부해서 미안해 나이 먹으면 두렵지 늙고 힘도 없어지고 외로우니까 두려운 너를 인정하고 나이 먹는 두려움을 그 약자 마음을 기꺼이 받아들일게 수치 주고 버려서 미안해 너무 무서워서 그랬어 너 보는 게 아파서 그랬어 내가 이제 늙어가는 게 이렇게 두려워할 이런 나이가 됐구나 하면서 서글펐거든 정말 미안해 나이 먹는 것이 두려워진다는 그것은 내가 조금 더 지혜로워지고 조심성이 있다는 조심한다는 뜻이겠지 너를 인정하고 앞으로 조금 더 조심하면서 차근차근 살아갈게 사랑하는 사람들에게 내가 할 거야 이렇게 지배하지 않고 조금 의지하면서 나 좀 도와주세요 이렇게 겸손한 약자 마음 쓰면서 그렇게 살 거야 나이 먹는 것이 두려운 마음아 누구나 다 그렇지 모든 사람이 너를 외면하고 나이 먹는 게 두려운 너를 반가워하지 않겠지만 나는 너 인정해 줄게 그래서 아름답게 늙을 거야 나이 먹는 것이 두렵지만 행복하다는 걸 나는 아니까 너를 인정해 줄게 우리 나이 먹어서 길동무로 함께 가자 나이 먹는 것이 두려운 마음아 나이 먹을수록 모든 것이 두려워지는 마음아 두려움 인정하고 자분하게 조심스럽게 내 노후를 행복하게 보낼 거야 나한테 와줘서 고마워 다랑한다 사랑한다